హలో అండి, శ్రీ తెలుగు ఛానల్కి స్వాగతం. ఇవాళ అటుకుల మిక్చర్ ఎలా తయారు చేయాలని చూపిస్తాను. ముందుగా స్టవ్ ఆన్ చేసి కడాయి పెట్టి అటుకులు కొద్దిగా వేసుకుందాము. ముందుగా అటుకులు కొంచెము వేపుకుంటే క్రిస్పీగా ఉంటాయి, అందుకే కొంచెం ముందుగా వేసుకుందాము. ఇప్పుడు తీసేసుకుందామండి వేపుని. ఇప్పుడు ఆయిల్ వేసుకుందాం, 1 టేబుల్ స్పూన్ ఆయిల్. కొద్దిగా ఆవాలు, పల్లీలు, పుట్నాలు, అలాగే వెల్లుల్లి, పచ్చిమిర్చి, కరివేపాకు, అలాగే ఇలా కొబ్బరి సన్న కట్ చేసిన కిస్మిస్, కాజు. పసుపు, సాల్ట్ వేసుకున్నాము, 1/2 టీ స్పూన్. ఇప్పుడు అటుకులు వేసి ఇప్పుడు నిమ్మరసం కొద్దిగా, రెడీ అయింది అటుకులు చుడుగు. స్టవ్ ఆఫ్ చేద్దాం.